ఇవాళ సాయిలక్ష్మి కిచెన్లోని మురుము పులిహార చేద్దాం. చాలామంది దీన్ని మురుము పులిహార అంటారు, సొజ్జి పులిహార అంటారు, రవ్వ పులిహార అని కూడా అంటారు. మామూలుగా పులిహార మనం బియ్యంతో చేస్తాం, కానీ ఈ పులిహార మనం బియ్యం రవ్వతో చేస్తాం. సింపుల్గా చేసేయచ్చు, చాలా రుచికరంగా కూడా ఉంటుంది. దీనికి కావాల్సిన వస్తువులు ముందు ఒక గిన్నెలో నీళ్లు పోసి పెట్టుకోవాలి. మామూలుగా అంటే మేము మోరుని వారుస్తాం, అంటే నీళ్ళు ఉడుకుతున్నప్పుడు దీనిలో బియ్యం రవ్వ వేసి వారుస్తాం. అందుకే నీళ్ళకి కొలత ఉండదు అనమాట. మనకు కావాల్సిన నీళ్లు పోసుకోవడమే. కానీ ఎవరికి వార్చడం రాదో వాళ్ళు ఒక గ్లాసు నూకకి 2 గ్లాసులు నీళ్లు పోసి నీళ్ళు ఉడుకుతున్నప్పుడు మోరు వేసి ఉప్మా చేసినట్టుగా అది దగ్గరగా చేసుకోవచ్చు. అది మోరు వార్చడం రాని వాడు అలా చేసుకుంటారు. దీనిలో ఇప్పుడు ఉప్పు పసుపు వేసాను, కొంచెం నూనె వేస్తాను. నూనె వేసుకుంటే మోరు మరి పొడి పొడిగా వస్తుంది, ముద్ద అయిపోదు. అందుకు నూనె కొంచెం వేస్తాను. ఇప్పుడు ఈ నూనె నీళ్ళు ఉడికిన లోపల మోరు కట్ చేసి పెట్టుకుంటాం కొలుచుకొని. ఇవాళ దీనికోసం నేను 1 కప్పుడు నూక తీసుకుంటున్నాను అనమాట. మామూలుగా అంటే నేను అజ్జాగా నీళ్ళు తీసుకున్నాను. ఇప్పుడు ఈ కప్పుతో కొలతలో నీళ్ళు తీసుకోవాలి అంటే ఈ 1 కప్పుకి 2 కప్పులు నీళ్ళు, 2 మీద కొంచెం వేసుకోవచ్చు మోరు బట్టి. మోరు మరీ సన్నంగా ఉన్నదనుకోండి 1కి 2 వేసుకోవాలి. కొంచెం ముతగ్గా బరకగా ఉన్నది అంటే మరి కొంచెం 1/4 గ్లాసు ఎక్కువ నీళ్ళు పోసుకోవచ్చు. ముందు కాలంలో మేము మోరు చేయాలి అంటే బియ్యను కడిగి నానబెట్టి ఎండబెట్టి దాన్ని మోరులా విసురుకునేవాళ్ళం. కానీ ఇవాళ రేపు ఇన్స్టెంట్ దొరుకుతున్నాయి కదండి, సో అది మనకి ఈజీ అయింది. ముందుగా ప్రిపేర్ చేసుకోవడానికి కొంచెం నిమ్మకాయ సైజ్ అంతా చింతపండుని నీళ్ళలో నానబెట్టుకొని ఉంచుకోవాలి. ఎందుకంటే చింతపండు మగ్గు వేస్తాం కదా, అందుకోసం అని నానబెట్టి ఉంచుకోవాలి. ఇది ఉడకడానికి నీళ్ళు పెట్టేసి ఈ చింతపండు నానబెట్టేసుకుంటే సరిపోతుంది. ఎందుకంటే నీళ్ళు ఉడకడానికి టైం పడుతుంది కదండి. అది ఉడికిన తర్వాత ఈ మోరు వేయాలన్నమాట, ఈ నూకలు. ఇది ఎక్కువ ప్రాసెసింగ్ కాదు, ఈజీయే, కానీ టేస్ట్ మాత్రం చాలా బాగుంటుంది. దీనికి ఇంకా ముందుగా మనం రెడీ చేసుకోవాలంటే అల్లం, పచ్చిమిరపకాయ, కరివేపాకు ఉంటే చాలు. చూసారా నీళ్ళు ఎంత దీనిగా ఉడుకుతున్నాయో. ఇప్పుడు ఉడుకుతున్నప్పుడు దీనిలో రవ్వ వేయిద్దాం. రవ్వ వేసి కలిపియాలి. కలిపేసి ఉడికి కానీ దాన్ని వార్చేయాలి అన్నమాట. వార్చిస్తే మనకి మోరు కరెక్ట్గా ఉడికిపోతుంది. ఇది మామూలుగా అయితే 1కి 2 నీళ్ళు పోయాలని చెప్పాను కదండి. జస్ట్ చూసారా ఇది ఉడికిపోయింది. మరి దీనికన్నా ఎక్కువ ఉడికితే ముద్ద అయిపోతుంది. వెంటనే నీళ్ళన్నీ వంపియాలి. నీళ్ళని వంపేసాను కదండి, 1-2 నిమిషాలు పొయ్యి మీద ఎలా పెడితే మరి కొంచెం బ్యాలెన్స్ ఏమైనా నీళ్ళున్నా అవన్నీ ఎగిరిపోతాయి అన్నమాట. చూసారా పూర్తిగా వార్చేయండి. 1 పిసరు ఉంది, దాన్ని 1 నిమిషం ఇలాగా పొయ్యి సిమ్లో పెట్టి మూత పెట్టిస్తే అది మగ్గిపోతుంది. ఈ పులిహోర తాలింపు కోసం కరివేపాకు తురిమి పెట్టుకున్నాను. ఇంకోటి పచ్చిమిరపకాయ 4 పచ్చిమిరపకాయలు ఇలా చీల్చి పక్కన పెట్టుకుంటున్నాను. చిన్న అల్లం ముక్క, మరి ఇంకేం లేదు, పోపు దినుసులు. చింతపండు ముందే నానబెట్టి పెట్టుకున్నాను కాబట్టి అది శుభ్రంగా దాన్ని ఇది గుజ్జు తీసుకున్నాం మనం. సేమ్ పులిహార ప్రొసీజరే, ఇట్టి మోరు ఒకటే కొంచెం డిఫరెన్స్. మనం బియ్యంతో చేసిన బదులు ఇప్పుడు మోరుతో చేస్తాం. మోరు మీకు సరిగ్గా ఉడికిపోయింది అనుకోండి, మరి ఏ ప్రాబ్లం లేదు. ఇప్పుడు ఉండండి, అయిపోయింది కదా, తెచ్చి నూక మోరు అయిపోయింది కదండి, సొంత అయిపోయింది, ఉడికిపోయింది. చూసారా ఇలా ఉన్నది, ఎంత బాగా అయిందో, పువ్వులాగా ఎలా విడిపోతుందో చూడండి. ఇప్పుడు వేస్తాను దీనిలోకి, ఆరబెట్టుకుంటున్నాను అన్నమాట. దీనిలో ఆరబెట్టుకుంటే
సరేనే కాదు, ఒకటికి రెండు నీళ్ళు పోసుకొని కూడా ఇలాగే సేమ్ వస్తుంది, ఏం పడదు. కానీ ముందు చల్లార్చియాలి. ఒక వేరేపాటి ప్లేట్లోని చల్లార్చిస్తే మీకు అది పులిహోర కలుపుకోవడానికి బాగుంటుంది, ముద్ద అవ్వకుండా కూడా దీనిలోని ఇది మరి కొంచెం బాగుండాలని దీనిలోకి నూనె, ఒక చెంచా నూనె వేస్తున్నాను. ఇప్పుడు ఈ పులిహోరలోకి వేయడానికి నువ్వుల గుండ చేసుకుందాం. ఈ నువ్వుల గుండ వేస్తే మంచి కమ్మగా రుచి చాలా బాగుంటుంది. నువ్వుల గుండ ఒక నిమిషం. ఈ పులిహోరకి, నేను చేస్తున్న పులిహోరకి ఓ 2 చెంచాలు నువ్వుల పప్పు చాలు. దీనిలో కారం కోసం అంటే దీనిలో వేయడానికి ఓ 4 ఎండుమిరపకాయలు. ఇవి డ్రై రోస్ట్ చేసుకొని మిక్సీలో వేసుకొని గుండ చేసుకుంటే నువ్వుల గుండ రెడీ అవుతుంది. ఈ నువ్వుల గుండ వేసారనుకోండి మంచి కమ్మటి రుచి వస్తుంది. అందుకు దీనిలో మేము ఎప్పుడు చేసినా నువ్వుల గుండ కంపల్సరీ వేస్తాం అన్నమాట. ఉత్తి పులిహార తాలింపు కన్నా ఈ నువ్వుల గుండ వేసి చూడండి ఒకసారి ఎంత రుచిగా ఉంటుందో. ఇప్పుడు నువ్వుల పప్పు ఎండుమిరపకాయలు బాగా వేగిపోయి ఇది మిక్సీ జార్లోకి షిఫ్ట్ చేస్తున్నాను, తీసుకుంటున్నాను. కానీ చల్లారితేనే మిక్సీ తిప్పాలి. వేడి మీద తిప్పేసాం అనుకోండి నూనెలాగా అయిపోతుంది, జిడ్డుగా అయిపోతుంది. అందుకే పొడి ఇది మీదే చల్లారితేనే పొడి చేసుకోవాలి. ఇప్పుడు నూనె పప్పు ఇందాక వేసేసుకున్నాం కదా, ఇప్పుడు పోపు వేసుకుందాం. దీనికి నూనె ఫస్ట్, నూనె కొంచెం వేడెక్కేగా దానిలోకి 2 మెంతి గింజలు, తర్వాత శనగపప్పు. పోపు అంటే ఎవరి ఇష్ట ప్రకారం, కొంతమందికి పోపు ఎక్కువ నచ్చుతుంది, దాన్ని బట్టి పోపు ఎక్కువ వేస్తారు. మా ఇంట్లో కొంచెం పోపు ఎక్కువ వేసుకుంటాం మేము, సో నేను కొంచెం పోపు ఎక్కువ వేస్తున్నాను. మినప్పప్పు, ఆవాలు, రెండు ఎండుమిరపకాయలు. దీనిలో ఇంగు చాలా ఇంపార్టెంట్ అండి. ఇంగు లేకపోతే అసలు పులిహోరే లేదు. ఇంగు లేకపోతే పులిహోరే లేదు. పులిహోరలో కొంచెం ఎక్కువ ఇంగు ఉండాలి, ఉంటేనే దాని రుచి. పోపు వేగిపోయిన తర్వాత అప్పుడు దాలో మనం తరిగి పెట్టుకున్న పచ్చిమిరపకాయలు, కరివేపాకు, అల్లం అని వేసి ఉడికించి పెట్టుకున్న మొరంలోకి వేసేయాలి. ఇప్పుడు పోపు వేగిపోయింది చూసారా. ఇప్పుడు దీనిలోకి పొయ్యి సిమ్లో చేసి అల్లం, పచ్చిమిరపకాయలు, కరివేపాకు వేసుకుంటాం. ఇప్పుడు అదే మూకుడు పొయ్యి మీద మళ్ళీ పొయ్యి మీద పెట్టుకొని దానిలో ముందుగా నానబెట్టి పెట్టుకున్నాం కదండి మనం చింతపండు మాకు, దాన్ని శుభ్రంగా పిసికి గుజ్జు తీసి ఆ గుజ్జుని దీనిలో వేసుకోవాలి. చింతపండు మగ్గు ఉడుకుతుంటే దీనికి కొంచెం చిటికరంతా చెంచాడు బెల్లం వేసుకుంటే చాలా రుచిగా ఉంటుంది. అందరూ అంటారు అమ్మో పులిహోరలోకి బెల్లమా అని, కానీ బెల్లం వేస్తేనే దాని రుచి. ఇంకా ఉప్పు కూడా కొంచెం వేసుకోవాలి. మనం రవ్వ ఉడుకుతున్నప్పుడు ఉప్పు వేసాం కానీ అది వేస్తాం కదా, అందుకే ఉప్పు పోయి తగ్గిపోయి ఉంటుంది. అందుకే కొంచెం దీనిలో ఉప్పు వేసుకొని తర్వాత అన్నీ కలుపుకున్న తర్వాత టేస్ట్ చూసుకొని మనం ఎక్కువ తక్కువ చేసుకోవచ్చు అనుకోండి. కానీ ఈ చింతపండు ఉడుకుతున్నప్పుడు వేసి అది కలిపితే దానికి బాగా పడుతుంది అన్నమాట.
వేస్తానండి, మంచి రుచి వస్తుందండి. ఒకసారి వేసి చూడండి ఎంత బాగుంటుందో. ఇది ప్రయాణాలు గట్ట ఎక్కడికైనా తీసుకెళ్ళినప్పుడు జర్నీలోకి ఇది తీసుకెళ్ళిపోతే చాలా హాయిగా ఉంటుంది. చేయడం కూడా చాలా సులువండి. అన్నం అంటే ఉడకాలి అంటే ఒక పావు గంట 2 నిమిషాలు పడుతుంది, కానీ ఇది 5 నిమిషాలు ఉడికిపోతుంది అనుకోండి. మొరువు కదా, 5 నిమిషాల్లో ఉడికిపోతుంది, ఏం ప్రాబ్లం లేదు. 1-2 నీళ్ళు పోసి పెట్టేసి మరుగుతుంటే నూక వేసి మూత పెట్టారనుకోండి 5 నిమిషాలు అయిపోతుంది పని. వెంటనే పోపు రెడీ చేసుకొని మనం ముందుగా కూడా పోపు రెడీ చేసుకొని పెట్టుకోవచ్చు. పెట్టేసుకొని దీనిలో కలిపేసుకుంటే విదిన్ 15 to 20 మినిట్స్ మీకు పులిహోర రెడీ. చాలా రుచిగా ఉంటుంది. ఇప్పుడు చింతపండు మగ్గు మొత్తం ఉడికిపోయింది, దగ్గర అయిపోయింది, నీళ్ళన్నీ ఎగిరిపోయాయి. ఇప్పుడు ఈ మగ్గుని దీనిలో కలుపుకుందాం. కలుపుకొని శుభ్రంగా ఉండలు లేకుండా కలిపేసుకున్నాం అనుకోండి, చాలా బాగుంటుంది. ఇది కలుపుకొని ఫుల్గా కలుపుకున్న తర్వాత ముందు వేడి మీద చెయ్యి పెట్టేయకండి, చెయ్యి కాలుతుంది. నువ్వు గైడ్తో ఒకసారి కలుపుకొని రుచి చూసి అప్పుడు మీరు ఉప్పు పుల్ల కారం అన్నీ అడ్జస్ట్ చేసుకోవచ్చు. బై ఛాన్స్ మీకు చింతపండు సరిపోలేదనుకోండి, ఒక నిమ్మకాయ ఇంటిపైన పిడిచేసుకోవచ్చు పుల్ల కోసం. దానికి ఏం ప్రదిలే, నిమ్మకాయతో కూడా చేసుకోవచ్చు. ఇవాళ నేను ట్రెడిషనల్గా ఉంటుందని చింతపండు వేసి చూపించాను, కానీ ఇవాళ రేపు చింతపండు తినకూడదని అంటున్నారు కదండి. చింతపండు జాగాలో మీరు నిమ్మకాయ కూడా పిడుచుకోవచ్చు. కానీ నిమ్మకాయ టేస్ట్ నిమ్మకాయదే, చింతపండు టేస్ట్ చింతపండుదే, దేని టేస్ట్ దాందే. మా ఇంట్లో ఇది చాలా ఇష్టంగా తింటారు అందరూ. ప్రయాణాలు గట్రా వెళ్ళినప్పుడు దేవుడు పూజకి నైవేద్యాలుగా కూడా మేము పెడుతూ ఉంటాం. మీకు ఇంకా ట్రెడిషనల్ ఏవైనా కావాలి అంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. దానిలో రకరకాల ట్రెడిషనల్ ఒరియా వంటకాలు అన్నీ కూడా మేము చేసి పెడతాం. యాక్చువల్లీ మాది మేము ఒరిస్సాలో ఉంటున్నాం, కానీ మేము ఒరిస్సాలో ఉంటున్నాం, తెలుగు వాళ్ళం అనమాట. ఇటు తెలుగు వంటకాలు, ఇటు ఒరియా వంటకాలు అన్నీ అన్నా కూడా మాకు చాలా ఇష్టం. అది బేసికల్లీ అది హోమ్ సైన్స్ కాబట్టి నాకు చాలామంది ఒరియా ఫ్రెండ్స్ ఉన్నారు. ఎక్కడికైనా ఫ్రెండ్స్ ఇంటికి వెళ్ళి ఏమైనా బాగుంది అనుకోండి, ఎలా చేసావు అని అడుగుతాను. అడిగి వాళ్ళ దగ్గర, మా ఆంటీల దగ్గర, వాళ్ళ దగ్గర నేర్చుకుంటూ ఉంటాను అనమాట. ఎలా ఉంటుంది ఏంటి, ఎలా చేయాలో. ఇంట్లో పెద్దవాళ్ళు అంటే వాళ్ళ దగ్గర వాళ్ళకి ట్రెడిషనల్లీ ఎలా చేయాలో తెలుస్తుంది కదండి, అందుకు వాళ్ళ దగ్గర నేర్చుకుంటుంటాను. నాకు రకరకాల వంటలు చేయడం అంటే చాలా ఇష్టం. ఎప్పుడు ఒకే రకం వంటలు చేయడం అంటే బోరింగ్, అందుకు నేను కొత్త ఎక్స్పెరిమెంట్ అన్నీ చేస్తూ ఉంటాను. చూడండి టేస్ట్ ఎలా ఉందో ఒకసారి చూడండి, అన్నీ సరిపోయలేదో.